10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมสาธุชนตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์องค์เณร ตลอดจ๋นต้อนฮับสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ตางภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซี ญาติโยมแฟนรายก๋าน ตี้ได้เข้ามาแล้ว ได้ร่วมกั๋นหื้อธรรมะเป๋นตาน โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มของเปื้อนๆ ของต้าน เปื้อตี้จะได้สดับตรับฟังเสียงธรรมะ สาระต่างๆ ตี้นำเสนอกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้มากับสภาพอากาศชุ่มฉ่ำจุ่มเย็น ตั้งแต่คืนก่อน มาจ๋นเถิงตะวา มาจ๋นเถิงตะคืน มาจ๋นเถิงบัดนี้ ฟ้าฝนพระพิรุณโปรยปรายลงมาตลอด จุ่มฉ่ำจุ่มเย็น ก็สภาพอากาศจานี้ด้วยความเป๋นห่วงเน่อ ปี้น้องสาธุชนญาติโยม ตี้อยู่ต๋ามเทิมดอย ต๋ามฮิมดอยฮิมแม่น้ำ เพราะว่าต๋อนนี้ดินเริ่มตี้จะอิ่มน้ำอิ่มตั๋วละ พร้อมตี้จะคลายตั๋วเน่อ อันตราย ต๋ามตี้เปิ้นพยากรณ์ ต๋ามเทิมดอยตี๋นเขาตี๋นดอย ต๋ามใก้ฝั่งแม่น้ำ ระวังดินมันจะหยวะ ดินมันจะหยูดเน่อ พยายามดูแลกั๋นตวย แล้วก็บ่แน่เน่อ น้ำในแม่น้ำลำคลอง ก็เริ่มจะอึ้งยึ้งขึ้นมาพ่อง อยู่ใก้แม่น้ำลำคลองก็จะไปประมาท ไปว่า โอ้ มันตึงบ่ท่วม เปิ้นว่าต๋ามีหน้าผ่อหน้าบ่หัน เรื่องของธรรมชาติมาเร็ว เคลมเร็ว เก็บไว้ก่อนนั้นนะ ปลอดภัยไว้ก่อนนะ ดีตี้สุดเน่อ แถมอันนึ่งก็คือดูแลสุขภาพร่างกาย ฟ้าฝนตกจานี้จะไปเตียวลัดฟ้าลัดฝน ลัดฝนล้ำไปก็เดี๋ยวก็เป๋นหมอกเหมยฝนดน ก็จะเป๋นหวัดเป๋นไอ ตุ๊ลุงก็เตื๋อนเปิ้น ตั๋วเก่าก็เต๋มที ไปไหนบ่ชอบพกร่ม บ่ชอบพกจ้อง บ่ชอบเอาหยังมาปก อย่างเมื่อเจ๊านี่เตียวขึ้นบนวิหารก็ลัดฝนไปลัดลงมา แต่เป๋นหยัง เพราะว่าขม่อมมันเต๋มอยู่ เอ็นดูเป๋นห่วงศรัทธาญาติโยมเน่อ เดินต้าเดินตางไปไหนช่วงนี้ก็ระมัดระวัง เกี่ยวกับก๋านจราจร รถราอาจจะติด จะไปว่ารถบ่ติด ไปได้อย่าตุ๊ลุง บ่ใจ้ ติดในตี้นี้คือรถมันติด มันไปลำบาก ยิ่งในเมืองเจียงใหม่เฮาบ่าเดี่ยว เปิ้นขุดหลุมขุดหยังวางระบบสายไฟ ก๋านจราจรก็จะติดขัดในช่วงเจ๊า ช่วงชั่วโมงเร่งด่วน ก็แป๋งใจ๋เย็นๆ จะไปใจ๋ฮ้อน แบ่งเวลาปั๋นกั๋นไป ผ่อซ้ายผ่อขวา อันตรายจะบ่เกิดขึ้นเน่อ ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง วันนี้ขอน้อมต้อนรับปี้น้องญาติโยมศรัทธาเอฟซี ตางหน้าจอเฟซบุ๊กไลฟ์ตวยเน่อ ต๋อนนี้ก็ก่ำลังหลั่งไหลเข้ามาปิ๊บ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  แล้วก็ตังบ้านตังจองตวย ก็เดี๋ยวจะน้อยจ๋วย เอา บ่าเดี่ยวเปิ้นตั๊กกั๋นตังหน้าเฟซเนาะ ตังบ้านเปิ้นบ่ตั๊ก ตั๊กอยู่ แต่ตังบ้านนั่นละบ่ตั๊กตุ๊ลุง จะต๊ายรายก๋านใผจะอู้ตุ๊ลุงดักปิ้ง วันนี้จะนักจะน้อยบ่ฮู้เน่อ ก็เวลาก็เว้ยนะ เผลอแป๊บเดียว 20 กว่านาทีละ เนี่ย ก๋านเวลาล่วงเลยไปเรื่อยๆ บ่ได้รอใผ เมื่อเจ๊าหลังจากตี้ทำวัตรสวดมนต์ ขีดหั้นเขียนนี่ เผลอแป๊บเดียว โอ้ จะ 6 โมง 7 โมงละ มาตอนก็เหมือนกั๋น เดี๋ยวฉันเพลเสร็จสักกำ ก็ได้ดีจัดรายก๋านนะยะ วันนั้นอาจจะล่าจ๊า มาช้าดีกว่าไม่มาเนาะ ก็เข้าสู่หัวใจ๋ของรายก๋านวันนี้ในพระธรรมเตสนาเรื่องหงส์หิน ตุ๊ลุงได้เตสน์เตสนามาเถิงยังผูกถ้วนตี้หก วันนี้ก็จะขึ้นสู่ผูกถ้วนตี้เจ็ดนะ เรื่องราวในต๋อนก่อนนั้นก็มาเถิงยังต๋อนตี้ศรีภรรยา ตี้ลูกสาวป้อพญายักษ์ ตี้มาตกลงปลงใจ๋อยู่กับวัฒนกุมาร ต๋อนนี้ก็โดนเปิ้นตุ๊บเปิ้นรุมทำร้าย จ๋นกระทั่งสยบต๋ายไป เมียตึงสามคนก็ปากั๋นมาไห้หอนวอนตุ๊กข์โศกเศร้าโศกาอดูล ฮ้อนไปเถิงเบื้องบน หินปัณฑุกัมพละศิลาอาสน์แต้นนั่งของพญาอินตา จากตี้เกยอ่อนนุ่มสุขุมาลเปรียบประดุจจะดั่งปุยฝ้ายปุยนุ่น ก็มาฮ้อนกระด้าง พระอินทร์ก็ส่องฮู้เล็งหัน ก็ลงมา ครั้งแรกก็ลงมาทดสอบความฮัก โดยปลอมเป๋นป้อจาย เข้ามาถ่อมมาถาม มาจวนไปอยู่ตวย นางตึงสามก็บ่ไป แล้วต๋อนนี้นางตึงสามก็หันว่า โอ้ ศรีภริยา สามิกาคงบ่ปิ๊กบ่ฟื้นละ ก็ปากั๋นไปเซาะหลัวเซาะฟืน เปื้อตี้จะเอามาสุมมาเผา ในขณะตี้ก่ำลังสุมก่ำลังกั๋นนั้น พระอินทร์ก็ถะแหลงมาแหม มาเป๋นยักษ์ เป๋นยักษ์เข้ามา มาขอ นางเหย เสียดาย ร่างมนุษย์นี่มันหวาน มันกรอบ อร่อย อร่อย แบ่งหื้อข้ากิ๋นดีกว่า บ่ต้องไปเผาอะ เผาก็เปล่าประโยชน์ หื้อข้ากิ๋นข้ายังจะอิ่มต๊อง นางก็บ่ยอม จ๋นสุดท้าย พระอินทร์ก็ต้องบอกความจริงว่าเป๋นใผตี้ไหน มาทดสอบ มาทดสอบว่านางจะฮักแต๊บ่แต๊จาใด วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของหงส์หินจะเป๋นจาใด เจิญติดต๋ามฮับฟังในผูกตี้หกต๋อนป๋าย แล้วก็จะขึ้นผูกตี้เจ็ดเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ทำทาและดาฟังยังรสธรรมเตสนา หงส์หินลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าทำทาดาฟัง ต่อไปปายหน้านี้แลนา ยามนั้นนางจันตะมุขีสะหลีหน่อเนาจะตอบยักษ์เฒ่าไป ยักษ์เฒ่าปู่บ่ปูนเกยว่า ดูรายักษ์เหยปู่เฒ่า ตูบ่ปันเต้าหื้อได้ยังข้าผัวแก่นไท้นงคราญ ภิว่าต้านอยากอาหารแห่งคน ขอยักษ์ต๋ามนจุ่งกิ๋นหมู่ตูข้า อันจักมรณะต๋ายไม่นี้เต๊อะนา เพราะว่ามีจิ๊นเนื้อหวานมัน ส่วนผัวจอมขวัญแห่งข้าหากมรณะต๋ายเก่า จิ๊นหากเน่าสาบเหม็น เนื้อคิงเย็นปอใก้ ต้านจุ่งกิ๋น ต้านจุ่งอินดูอันกิ๋นตุ๊ตูอันต๋ายใหม่ หากแควนลำ กันต๋า กันต๋าดำนิล กล่าวแล้วยามนั้นต๋นต้านแก้วพญาอินทร์ องค์นรินทร์สหัสเนตรแจ้งเจตใจ๋นางเต๊า ก็ปล่อยวางละคาบอันยักษ์กระหยาบนั้นหื้อหาย ก็ลวดกลับก๋ายเป๋นพญาอินทร์มาดั่งเก่า เรื่องเหลือเล่าโดยรัศมี จึงกล่าวกำดีองอาจว่า ดูรา นางนาฏตังสาม ขออย่ามีความโศกเศร้า กูจักเล่าเก๊ากำมา กูนี้นาเป๋นอินตาอยู่ฟ้า บนแหล่งลาเมืองสวรรค์ กูเล็งหันผัวแห่งเจ้าบุญมากเต้าแก่กล้าต๋าย ความหน้าสู่มรณา กูจึงดีดปิ่นเข้ามาหา เปื้อลองหาใจ๋นางตังหมู่ว่ายังฮักยังอยู่หรือจักก้า ก็หันหัตถยาแห่งสู มันเตี้ยงดูบ่บิดเบี่ยง บ่ความเงี่ยงเสมอดี กูมีปีติบอดแล้วกับสามหน่อแก้วโสภา กูอินตาก็จักยายังหน่อสาธาเป๋นเจ้า อันเป๋นผัวขิ้นเก๊าแห่งสูนาง หื้อมีจีวิตคืนมาเล่า หื้อได้จีวิตเก่าคืนมา อันว่ากุมารผู้นี้นะ หากเป๋นบุตต๋าลูกน้อย อันกูเลี้ยงมาแต่น้อยจ๋นใหญ่มา ความอินดูกูก็มีมาก กูลุกจากจั๊นฟ้าลงมา เปื้อจักมายาเจ้าต๋นวิเศษ หื้อได้จีวิตเปตดีหลี เต๊าก็เอาน้ำต้นกันตี้หดหล่อยังพระหน่อเจ้าองค์คัน ก็ยังจิตวิญญาณต้องตื่น หื้อจีวิตจื้นคืนมา สมโสภาผายผ่องวรรณะส่องแสงสี ทรงรูปงามดีกว่าเก่า งามแต๊เล่าเถิงธรรม เพราะพระนงรามหน่อไทย ได้อาบน้ำใจ๋แห่งเต๊าอินตา เจ้าก็ขอสมมาก้มขาบ โอรสราบ องค์อินทร์เวทประทักษิณสามรอบ โดยจึงจอบธรรมดา แล้วเจียรจาถามข่าวกับหน่อเต๊าอินตา สักเสินตานแล้ว บัวระมวลการะกวนดีกากา ต้านเต๊าราชต๋นมีฤทธิ์ก็นำเอา น้ำต้นกันตี้มาหดหล่อ ยังนางหน่อตังสามหื้อรูปงามกว่าเก่า อินตาเจ้าก็หื้อโอวาทกำสอน อันปวะเลิศแล้วก็กาดแก้วเมือบนสู่เวไชยนต์ผาสาท อันเป๋นตี้อยู่เต๊าราชตาวติงสาก็มีหั้นแลนา ตะตะ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายจุผู้ อันนั่งอยู่ทาดาฟัง นิยายังไปแล้ว พระต๋นแก้วจึงเตสนาว่า โส จีวิตัง ละภิตวา ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิเศษ ยามตะนั้น ต้าวสหัสเนตรปันตา กันได้ยาเจ้ากุมารหื้อจื้นบานขึ้นมาแล้ว ต๋นต้านแก้วก็เสด็จไปสู่ยังตี้อยู่บนผาสาทอันเป๋น อันเป๋นอาวาสสถานส่วนหน่อโพธิญาณ ได้จิตวิญญาณ จมจื้นสนุกต้องตื่นหลายสัน ก็ยังอยู่ตี้หั้น 3 วัน เปื้อหื้อเมียขวัญหายเหน็ดเหนื่อย หื้อหายโกนเมื่อยเอาแรง เจ้าก็สั่งเมียแปงสามผู้ หื้อปากั๋นยังอยู่สบาย ว่าดูราสมสายเหย เจ้าปี้จุ่งยังอยู่ตี้นี่สบาย อย่ามีอันตรายสักสิ่ง อยู่สุขยิ่งจ๋ำเริญใจ๋ อย่าไปไหนจากปี้ ตราบกูปี้คืนมา กูปี้จักไปหายังพระมารดาออกเจ้า บ่านี้จักอยู่โศกเศร้าสันใด กันแม่สบายใจ๋ บ่ตุ๊กข์ยาก บ่มีลำบากโศกา ปี้จักคืนมาบ่จ๊า ฮับเอาแก้วยอดฟ้าตังสามจะแลนา กันเจ้าสั่งแล้วก็ขึ้นขี่หงส์แก้วเสลา ก็เหาะเหินมาสู่เถิงตี้อยู่แม่เตวี ก็หันสุขจ๋ำเริญดี ตุ๊กขะอำเจ้า อยู่กับปู่ย่าเฒ่าสองขากลางอุทยานตี้นั้น ก็มีว่านั้นแลนา สาปิเตวี ส่วนนางวิมาลาต๋นแม่หันลูกเต้าแผ่มาหา นางก็มีหทัยาจื้นยาว นางก็รีบฟั่งฟ้าวไปหาลูกเต้า ส่วนสองเฒ่าย่าปู่ก็แล่นไปจูม บ่จะฮับเอาหลานละเร็วไวแล้ว ปามาสู่ในเย้าเฮือน สองเฒ่าเฟือนฟั่งฟ้าวเอาขันโตกเข้ามาสู่หื้อหลานนอกกูได้กิ๋น สองเฒ่ายินดีมากออกต้านปากผาสะไหลกับหลานสายใจ๋ไปดันป่าไปต๋ามหาหญ้าในไพร หนตางไก๋ ตุ๊กข์ยากตางลำบากบ่สบาย ยังว่าได้หญ้านายหรือว่าเป่าสองหญ้าเฒ่า สองเขาเจ้า สองขาเฒ่าถามจุประก๋าน ยามนั้นเจ้ากุมารไวแหวนจึงได้แจ้งเหตุก๋ารณ์มา แก่อัยยิกาแต่ต๋นติดสืบสนเถิงไป เถิงได้สามนางนายมาแฝงใฝ่เป๋นเมียฮักใฝ่ต๋ามต๋น เดินไพศาลตองเต้า ได้นำแม่เฒ่าคืนมาเถิงกงกาต้าตั้ง เขาอาจอ้างบุบตี หื้อหมดอินทรีย์ในป่า อินตาเจ้าฟ้าเสด็จลงมา จึ่งได้จีวิตมาดังเก่า แล้วเอาเมียเจ้าไว้กลางไพร เจ้าสะหลีนงไหวบุญแก่ ได้เล่าหื้อแม่มารดา และอัยยิกาต๋ามมี ยามนั้นนางวิมลาแม่เจ้า กับปู่ย่าเฒ่าสองขา ได้ยินกำจ๋าแห่งเจ้า อันมาบอกเล่าก็กำพราน หัวอกปานจักแตก ฮ้อนฮ้ายแรกปานไฟ น้ำต๋าไหล อาบย้อยเพราะได้ยินถ้อยกำจ๋าแห่งบุตราน้อยนาถนั้นแลนา เตปิ ส่วนพระมารดาต๋นแม่กับเฒ่าแก่ตังสอง มีกำหมองโศกเศร้า เอามือลูบหลังเจ้า ผารมเปลี่ยนกั๋นจม ขะคอยยังเจ้าหน่อน้อยกุมาร กล่าวกำหวานอ่อนอ้อยสมสู่พร้อมเปียงกั๋น ยามนั้นพระมารดาตังอัยยิกาปู่เฒ่ามีปิญญา หายเศร้าก็มาปะขวัญเจ้า หื้อหายโศกเศร้าสวัสดี หื้อสุขีเตี้ยงเต๊า หื้อได้เป๋นเจ้าแก่ประจา หื้อมียศหรือจาสราบ หื้อได้เป๋นเจ้าภาพจุมปูแด่เต๊อะ ว่าอั้นแล้วก็เอา ฝ้ายแก้วผูกมือตือขวัญ ฮับจอมตันหน่อเนา ก็มีในกาละวันนั้นแล ตะตาโพธิสัตโต ส่วนโพธิสัตว์เจ้างามแง่ ก็อยู่กับแม่มารดากับตังอัยยิกาสองเฒ่า สุขเตี้ยงเต๊าสำราญ โดยกรีบานจมจืน สนุกต้องตื่นอภิรมย์ก็มีหั้นแลนา ตี้นี้จักจะเถิงยัง พระบุญเรืองต๋นเต้าเจ้า คือพญาปรันตปานั้นเล่า เป่าจิ่งเงาต๋นเป๋นพญา แก่เมืองปาราณสี เต้าก็มีความยินดีว่า ปุตตาลูกเต้าไปต๋ามแม่เจ้าคืนมา เต้าก็วรรณนาสรรเสริญคุณแห่งลูกต๋น บอดแล้วว่าลูกแก้วกูหกใจ๋ หากเป๋นสายปุริสจาติ ฤทธิอาจกล้าหาญ มีบุญสมปานแก่กล้า แม่กูไปตกไก๋ขอบฟ้า ก็ยังเอาคืนมาได้ กั๋นบ่ใจ้โยยาต่ำยอบ และประกอบโดยบุญนา ก็บ่มีปัญญาเอาคืนมาได้แลนา เต้าพญาสรรเสริญสันนิจุวันก็มีแล เอกติวสังยังมี ในวันนึ่งไส้ต๋นเต้าไท้ราชาก็ไปสู่พระมารดาแห่งเต้า ปากตันเล่าผาสะลาย ว่าข้าแด่แม่จอมใจ๋ออกเจ้า พระแม่เจ้าต๋นบุญ ยามเมื่อผีดิบวิราช ผีดิบวิสาทมาลักลากเอาไปสู่ดงไพรป่าเศร้า เมืองเขาไก๋หรือว่าไกล เขาเอาแม่ไว้สันใด ข้าวน้ำปัจจัยยังมีมาก หรือว่าอดกั๋นอยากสันใด ขอพระแม่ไข บอกกล่าวหื้อฮู้ข่าวกำไปแด่พ่องเต๊อะนา ว่าอั้น ยามนั้นส่วนมารดาออกเจ้า ก็บอกลูก ก็บอกหื้อแก่ลูกเต้าว่า ราชาว่า ตาตะ ดูราปุตตาเหย หน่อเต้าต๋นแม่พรากดาวเสียเมือง แสนตุ๊กข์เคืองใจ๋จ๋า แม่ทะมอดนาเข็ญใจ๋ อยู่กลางไพรหาดหินใน ได้นอนดินแก๋มฝุ่น สายมุกมุ่นเป๋นตี้นอน หัวหมุหัวหนุนหมอนต้อนไม้ แม่ยากไร้นักหนา อยู่เฝ้าเกหาตูบน้อย ตุ๊กขาคอยยินมอง เฝ้าเฮือนมุงตองกาบก๋วยก๋าง หลิ่งจ้วยเหี่ยวเจาะเหี่ยวจันทร์ เป๋นป่าตันมืดเศร้า ตุ๊กข์ยากเล่า ตุ๊กข์ยากเข้ายาก ตุ๊กข์ยากเข้ายากไร้ นอนห่มโดยเปือกไม้ ตางเสื่อกิ๋นจิ๊นเกือ จิ๊นเนื้อปูป๋า ตังมูลผาลาหัวมัน ต่างเข้าตุ๊กค่ำเจ๊าวันคืน บ่มีไฟฟืนต๋ามไต อยู่ร้องไห้ถนอมใจ๋ก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หิน มาล้ำดำดินเถิงผูกถ้วนหก จบเสด็จไปแล้วเล่า คืนสู่ผูกถ้วนตี้เจ็ด ต๋ามแบบเบาไว้เปียงเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา เรื่องหงส์หิน ลำดับลำดาขึ้นสู่ผูกถ้วนเจ็ด ถ้วนเจ็ด ได้แถมน้อยนึ่ง ผูกหกจบลงไป ก็เวลาจ๋ำกัดเนาะ ใก้จะหมดเวลา โป่งวางไว้เต้าอี้ก่อน เดี๋ยวก็ค่อยติดต๋ามฟังกั๋นต่อไป เรื่องราวในต๋อนนี้ก็หายกลับก๋ายเป๋นคืนดีแล้วเนาะ หลังจากตี้ต้องเผชิญกรรมวิบากต่างๆ นานา ไปตวยเอาแม่ย่ามา ได้มาแล้วสมใจ๋แล้ว เปิ้นก็ลุมฆ่าลุมแตง ปายปอต้องอยู่ตางป่า เดินพนาภัย ผจญแต่วิบากไป ขณะนี้วิบากกรรมต่างๆ เริ่มใจ๊หมดลงไป คลี่คลายลงไป บุญตี้ได้สร้างสมไว้ ก็เริ่มหันผลขึ้นมาละ นั่นก็คือหลังจากตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้มาจุบจีวาจีวิตฟื้นปิ๊กคืนมา มีจีวิตเหมือนเก่าเหมือนเดิม แล้วก็งามกว่าเดิม หล่อกว่าเดิม เพราะว่าปายปอตึงสาม เมียสามคน ตี้ลูกสาวป้อพญายักษ์แต่ละเมืองละเมืองแบ่งปั๋นหื้อ ก็งามกว่าเก่าแหม พระอินทร์จุบหมด มอบดาบสะหลีกัญไชย มอบของวิเศษหื้อ ต๋อนนี้ก็ไปหาแม่ บอกหื้อเมียตึงสามรอก่อน รออยู่ตี้ก๋างพนาภัย แล้วก็ไปหาแม่ ไปหาแม่ย่าเฒ่าป้อเฒ่า ปอไปหั้นก็ไปอู้ไปจ๋า เสวนากั๋นต่างๆ นานา เล่าเรื่องราวต่างๆ หื้อมา หื้อฟัง ตางป้อแม่ก็ โอ้ ดีใจ๋ละ ต๋อนนี้ลูกจะได้ประสบความสำเร็จ จะได้เป๋นเจ้าบ้านเจ้าเมือง นี่แหละญาติโยมตังหลาย เปิ้นฮ้องว่าหยังกะ ลำบากเมื่อหนุ่ม สบายเมื่อแก่ อันเนี้ย ตุ๊กข์ระกำลำบากผจญ ตึงหนักตึงเบาเอาสะปะ สุดท้ายมาก็ได้ดี เหมือนดังมนุษย์คนเฮาเน่อ เปิ้นฮ้องว่า ถ้าเฮาลำบากแต่ต้น ฝ่าฟันอดทน ปัญหาอุปสรรคต่างๆ เก็บหอมรอมริบไว้ บั้นปลายชีวิตนั้นไซร้ก็จะได้ดี ตรงกันข้าม สบายเมื่อหนุ่ม สบาย สบาย บ่เก็บ บ่ฮิ บ่หา บ่ได้ผจญความลำบาก บั้นปลายชีวิตเตรียมพร้อมไว้เต๊อะ เปิ้นเก็บ เฮาบ่เก็บ เปิ้นหา เฮาบ่หา กิ๋นกิ๋นแอ่วแอ่ว แล้วก็ตี้สำคัญก็คือขี้คร้าน อ้างหนาว อ้างเย็น อ้างฮ้อน อ้างฝนตก แดดออก บ่เยียะหยังสักอย่าง ได้ 100 จ่าย 120 ได้ 100 จ่าย 150 มีแปะ กุ๊กกรู เลี้ยงนกเขานักล้ำไป กุ๊กกู้ กุ๊กกู้ สุดท้ายบั้นปลายชีวิตก็ลำบาก เพราะฉะนั้นหื้อเอาตั๋วอย่างของวัฒนกุมารหรือโพธิสัตว์เจ้าหงส์หินนี่ เปิ้นใจ๊ ทั้งๆ ตี้บ่ใจ้เรื่องของตั๋วนะ อย่างตี้ไปเอาแม่ย่าเนี่ย เปิ้นบ่ใจ้ใจ๊ตั๋ว เปิ้นใจ๊ลูกบ่าวหกคนปู้น พอเข้าไปบ่ได้ เปิ้นมาขอไป อันไหนตี้เยียะได้เนี่ย เพราะว่าบ่จิบ่าจิแฮง เปิ้นขอก็เยียะไป ทำได้ เฮาทำได้ แบ่งปั๋นกั๋นไป บางเตื้อก็โผดแล้วบ่ได้ดีก็มี ดังตี้เยียะ เยียะเปิ้นว่าเยียะ โผดสัตว์เป๋นกุณ โผดคนเป๋นโต้ษ ไอ้หมู่เขย ไอ้หมู่จายหกจายนี่ก็ โอ้ คือฮอดมาขอเปิ้น อ้อนวอนจะได้บ่เตื้อ ตั๋วก็บ่มีปัญญา บ่มีความฮู้ไป เปิ้นอุตส่าห์ไปเอามาหื้อ แตนตี้จะสมนาคุณ แตนตี้จะยกยอปอปั้น เออ ซ้ำไปลุมฆ่าเปิ้น ไปลุมเยียะหื้อเปิ้นเหีย เอาดีใส่ตั๋ว เอาชั่วหื้อเปิ้น เนี่ย ประเภทเหล่านี้ใจ๊บ่ได้ สังคมไทยเฮาปัจจุบันนี้ก็มีแบบเนี้ยปะเลอะ โผดแล้วแต่เน้อบ่ได้ โผดผายยายบุญ สุดท้ายปิ๊กมาคบก็มี ยิ่งนักบ่าเดี่ยวนี้ ระแวงกั๋นไปเหีย ปะตกปัดเสี้ยง ทำดี โผดผายดี แต่มันบ่ได้ดีปิ๊กมา แต่ก็บ่เป๋นหยัง ใผบ่ม่วน ใผบ่ฮู้ เฮาฮู้ โผดผายกั๋นไปในสังคมปัจจุบันเนี่ย เยียะอย่างต่างๆ หื้อความอนุเคราะห์จ้วยเหลือ แต่บ่ได้หยังปิ๊กมาดี แต่ก็หื้ออดทนเอา วันนึ่งมันจะได้ดีขึ้นมา เหมือนดั่งโพธิสัตว์เจ้านี่เน่อ ฝากไว้กับทุกท่านตวย หื้อใจ๊ศีลธรรมกรรมฐาน มาชุบมาชโลมเอา เอาความเย็นธรรมะ เย็นพระธรรม เข้ามาชโลมจิตชโลมใจ๋เฮา จะไปใจ๋ฮ้อน จะไปว้าวุ่นกับมัน หื้อไปก็บ่ต้องเสียดาย ผายโผดไปก็บ่ต้องไปกึ๊ดหยังนักนะ บ่าเดี่ยวนี้โผดไป บ่ต้องไปหวังมันจะได้ปิ๊กหยังอะ ถ้ามันย้อนด้วยบุญวาสนามีจะได้ปิ๊กมาก็เป๋นนาบุญของเฮา อันนี้ฝากไว้กับทุกท่านเน่อ วันนี้ก็เอาไว้เต้าอี้ก่อน ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป เหลือแถมผูกป๋าย ธรรมเตสนา อย่างตี้ตุ๊ลุงบอกเน่อ ช่วงก๋างพรรษา ใผจะปู๋จากั๋นเตสน์กั๋นธรรมก็ได้ เมื่อก่อนก็จะมีโยมป้อเลี้ยง แม่เลี้ยง เปิ้นจะปวารณาถวายตลอดพรรษา แต่ช่วงนี้สุขภาพบ่ค่อยดี ญาติโยมศรัทธาเฮาก็ไห้ฮอม อันนี้บอกเผื่อ เผื่ออี่ป้ออี่แม่มีเจตนา ใค่ไห้ใค่ฮอม ปู๋จากั๋นเตสน์กั๋นธรรม เป๋นบำรุงกับน้ำกับไฟในช่วงก๋างพรรษา ก็สามารถทำได้เน่อ บ่ฮอมก็บ่เป๋นหยัง บ่ได้บังคับใดๆ ก็ฝากไว้ จะไปลืมเน่อ วันเวลาผ่านป๊นไปใก้เข้ามาตึงวันตึงวัน เข้าพรรษาลับป๊อบแป๊บ ผ่านมาได้สองศีลละฮะ แหม 11 ศีลก็จะออกพรรษาละ ก็งานทำบุญใหญ่บุญหลวงของวัด ก็ในวันตี้ 5 ตี้ 6 วันตี้ 6 ตี้ 7 เดือนพฤศจิกายน กฐิน จุลกฐินเนาะ เจิญร่วมบุญกับตางมหาวิทยาลัยฝายเถิน ร่วมกับสายบุญญาติโยมศรัทธาเฮา ใผจะเป๋นสะพานบุญ สายบุญนำต้นกฐินไปตั้งเป๋นกลุ่มเป๋นหยังก็แจ้งมาได้เนาะ ตุ๊ลุงก่ำลังจะรวบรวมพิมพ์รายจื้อฎีกา ซึ่งงานนี้ก็มีมหาวิทยาลัยฝายเถิน เนื่องในโอกาสครบรอบ 25 ปี๋ของก๋านก่อตั้งมหาวิทยาลัย ในโอกาสทำบุญครบรอบ 7 รอบอายุวัฒนมงคล 84 ปี๋ ของอาจ๋ารย์แม่ ด็อกเตอร์มรกต สุวรรณชิน ตางลูกๆ หลานๆ คณาจ๋ารย์ ครูบาอาจ๋ารย์ นิสิตนักศึกษา เปิ้นก็จะถือโอกาสนี้ทำบุญใหญ่บุญหลวง เป๋นสิริมงคลกับมหาวิทยาลัย เป๋นสิริมงคลกับอาจ๋ารย์แม่ และเป๋นนาบุญกับหมู่เฮาต้านตังหลายตี้ได้ร่วมกั๋น พร้อมกั๋นนี้ก็จะได้ประกอบพิธีวางศิลาฤกษ์ ฤกษ์งามยามดีตี้จะได้เริ่มก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ซึ่งในก๋านนี้ก็เจิญจวนญาติธรรมญาติโยมเฮาเนาะ ร่วมบุญกุศลตวยกั๋น ร่วมกฐิน ก๋องละ 1,000 บาท ต้านผู้ใดร่วมบุญกฐินนึ่งก๋อง ตางวัดก็จะมอบวัตถุมงคลชุดเบญจภาคี หื้อต้านละนึ่งชุด ก๋องละนึ่งชุดเนาะ สามารถติดต่อสอบถามแจ้งความจำนงได้ทุกเวลา เอาละเนาะ ขออนุญาตไปตั๊กตายตังบ้านตังจองก่อน ไปตังหน้าจอเฟซบุ๊กก่อนเนาะ แล้วก็เดี๋ยวก็ไปตังบ้านเนาะ โอ้ วันนี้มากั๋นหลวงกั๋นหลายเนาะ ถ้าตั๊กไปปะแลดไปมันหลุดไป ก็ตุ๊ลุงจะตวยไปตั๊กมะลูนเนาะ หลังจากตี้จบรายก๋านละ เพราะว่าอย่างตี้บอกไป เฒ่าชะแลแก่ชราบ่คล่อง เกี่ยวกับไอ้หยังก็เทคโนโลยีหมู่นี้บ่คล่องเต้าใด แต่เตี้ยเฮาก่ำลังแอบไปแบบ มันหลุดไปเหีย โอ้ วันนี้หลวงหลายเต๊อะลูก มีตึงครูบาอาจ๋ารย์ต้านเจ้า มีตังพระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธา เข้ามาร่วมกั๋น มาเจริญปอนเนาะ คุณโยมสมศรี พรหมเมือง เจริญปอนคุณโยมทองคำ ทิวงศ์คำเนาะ เจริญปอนโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมเครือวัน ดวงปันสิงห์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ กราบสาธุ เจริญปอนโยมปี้ชิดชบา กราบไหว้สาเจ้า สาธุเนาะ เจริญปอนคุณโยมสุพรรณี เจริญปอนคุณโยมจันทร์สาย แปงหลวง น้อมกราบไหว้สาหลวงป้อเนาะ ตุ๊ลุงปะแงะ ไหว้สาครับ ฝนตกสุยๆ จุ้ยมายุยข้ามโต้ง ฟังอยู่เจ้า ห้างโต้ง นะ ออกพรรษาแล้วเจอกั๋นแน่เนาะ แล้วมันเบาว่าจะไปเยี่ยมไปแอ่วบ้านเปิ้น โอ้ บรรยากาศวัดของตุ๊ลุง วัดตุ๊ลุงปะแงะม่วน หันในเฟซเนาะ อันพื้นที่จริงยังบ่ได้หันเตื้อ มันมีก๋างโต้งก๋างนาแวด เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอนโยมแม่นวลสิริ หินเขียว เจริญปอนน้องอังคณา ปุ้น อยู่ประเทศสวีเดนปุ้นละก้า ปิ๊กหรือยังบ่ฮู้นะ ไปบ่ลามาบ่ไหวนี่ ให้ปิ๊กละก้า กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ดาหวัน คำวังเนาะ เจริญปอนโยมเพ็ญศรี โยมเพ็ญศรี กราบสาธุ โอ้ สันทรายฝนตก สันทรายก็ตก ในวังก็ตก ไท้ตกทั่วหมดนะแม่เนาะ สาธุ อนุโมทนาบุญตวย บุญฮักษา เจริญปอนโยมธนวรรณ พูดงาม เจริญปอนโยมมาลี นามสกุลอ่านบ่ได้ อันนี้ลัดไปนะ เลาะเอา เดา เวิร์บทูเดา โยมมาลี กราบสาธุเจ้า สาธุ เจ๊พันธุ์ เจียงใหม่ ก่ำลังเข้ามาส่อง แต่บ่มีคอมเมนต์ เจ เจริญปอนโยมเครือวัน ดวงปันสิงห์ สาธุเจ้า เจริญปอนคุณโยมอรพิน ใจธิกร แล้วก็เจริญปอนสุดท้ายอยู่ตี้โยมเครือวัน ดวงปันสิงห์เนาะ อันนี้ตางบ้าน ตางหน้าจอเฟซบุ๊ก สาธุขอบพระคุณทุกรูปทุกท่าน ใผเข้ามาบ่ลุนก็เข้ามาได้ ตุ๊ลุงจะไปคอมเมนต์ ปิ๊กแล้วเจ้า ไปหาตุ๊ลุงบ่อยู่เจ้า ตุ๊ลุงไปไหนบ่ฮู้เนาะ บุญฮักษาเนาะ อยู่สวีเดน ก็หื้อบุญฮักษาปลอดภัย เฮงๆ รวยๆ ตวย อ้าว ไปตางบ้านแน่แหละ วันนี้ยังบ่ได้บอกแต่ตะแลตะแลตะแลอี้ลอ เอาหน้าเหียสายตะกา ป้อสมาน แน่นอน เจริญปอน แม่นก่อ ใจ้ก่า อ๋อ เลย วันนี้เตวดามา กู้เตื้อนี้ป้อสมาน ไอ้เมืองแกน เออ ขอสตางค์ตกมาใส่บ้านใส่จองอย่างฝนนี่เน่อ จะได้มาตานกฐินตวยตุ๊ลุงเน่อ เออ จะได้มาฮอมกฐินตุ๊ลุงตวย สาธุเน่อ อนุโมทนา เจ้า สาธุ โยมแม่จันเพ็ญ ฟังอยู่เจ้า สาธุ เอาสายต่อไป 0817836540 0817836540 ใผฟังอยู่ตี้ไหนตางใด รายงานโต๋ เจริญปอน มาแล้วเจ้า นัก อะหยังก็ แฟนพันธุ์ จะตกดอยสะเก็ดตี้เดียวบ่ได้ ในวังก็ตกละ เออ ม่วน หลับม่วนเนาะ เนาะ สาธุ อนุโมทนาเน่อ จันทร์คำ แสงบุญ รายงานโต๋ รายงานว่าฝนตกดอยสะเก็ด คืนฮุ่งเต๊าแจ้ง ตกทั่วหมด อุ๊ยหม่อนเหย แต่มันบางแห่งก็หนัก บางแห่งก็บ่หนัก หลับก่อนเนาะ แต่ก่อนคนเฒ่าคนแก่เปิ้นว่าเปิ้นทำ นานฝนตกอย่างดีฮะ เขียนธรรมกะบ่า ฝนตกแน่เปิ้น เปิ้นบ่ต้องไปเดือดร้อนเนาะ มีหยังก็กิ๋นกั๋นไป เถิงหน้าของเปิ้น เปิ้นบ่ตกก็จ่ม เนี่ย โอ้ เป๋นเตวดานี่มันจะว่าม่วนนะ โดนตึงขึ้นตึงล่อง ฮ้อนก็เดือด ฝนตกก็เดือด หนาวก็จ่ม เนี่ย เป๋นวิสัยของมนุษย์ มันต้องไปจ่มมันเน่อ เถิงหมดหน้าเสี้ยงเปิ้น เปิ้นก็หยุดพักละ เอา มีแหมก่อ แหมสักสาย ก่ำลังมีสองสาย สามสาย ใผจะอู้ตวยตุ๊ลุงพ่อง ฟังอยู่ตี้ไหนตางใด โทรมาอู้กั๋นเน่อ เจริญปอน ฟังอยู่ตี้ไหนเจ้า เออ อันนี้แม่อำไพก่ะ โอ้ อันจะเปลี่ยนเบอร์หำละ หึ ตุ๊เจ้าเมมจื้อ ตุ๊เจ้าเมมจื้อมันยังบ่ขึ้น มันยังบ่ขึ้นจื้อ เออ ฝนตกก่อ เออ ดูต่างหลับเนาะ ดูต่างหลับเนาะ มันต้องเปิดแอร์เนาะ เออ บุญฮักษาเนาะแม่เน่อ สาธุ โยมแม่อำไพ กองราช แม่คือ ดอยสะเก็ด ฝนก็ตก เอาละเนาะ มันตึงมีเตี้ย ตางบ้านตางจอง ตางเฟซบุ๊กก็ไหลเข้ามาอยู่ ก็ขอนำรายการจากทุกท่านไปก่อนเน่อ อู้กั๋นหนัว ใค่หัวกั๋นม่วน กำใดอู้จ๋าออกไปบ่ถูกต้องต๋ามต๋ำนองคลองธรรม ขอประทานอภัย สูมาอภัยกับเอฟซี ตลอดจ๋นครูบาอาจ๋ารย์ทุกรูปทุกท่านตวยเน่อ มิได้มีเจตนาเป๋นอื่นใด หยอกล้อไปเปื้อหื้อความสุขใจ๋กับญาติโยมศรัทธา บางเตื้อก็เปิ้นว่า จับใจ๋แฮ้งบ่แน่นใจ๋ก๋า จับใจ๋ครูบาบ่ถูกใจ๋พระน้อย บางพ่องก็ว่า โอ้ ตุ๊ลุงนี่อู้ไปเลย ก็หูคิงอยู่นะ วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง